and welcome back to my YouTube channel. Namaskar, moi Deepika aur apni khokoluke swagatam janaisu mor YouTube channel loi. O etia bahut din hol vlogu diya nai amar exam soli asile mane soliye ase etia aro bar aji bar off ase duty nai din tu so dujoni amon laise ulai jao amar bine Tezpur university phale Tezpur university paboke na lage okonman gole hol lisu baganor osor jam kot jao ki koru vlog tu sale kom pabo tar hoye bolok aji vlog tu start koru. Finally ready holo, bar ready hol. Aur mot top to hola hai, pila aku change kuri. As always, hodaye mane pottham junto pinhu change kora hoye last to jaunte. Jaun ekya bahir pinhle to. Aur bolga holo, aur enne ko bahir tek tek ya road. So aji ami goyeso Tezort da Adventure Village Resort hole. Aur ei resort khon lisu bagano usorte ase. Finally, my entry ho gol. Ahiye dekhisu dhuniya disho. Malu entry hole dia amar ticket 50 ke loise dujone 50 50 100 aro baki je dekhaisu kenaka ki ki ase bahutne changes hol agotke. পলাই ইয়াতে উঠিবলৈ মন গৈছে কিন্তু লিখা আছে পৰবিলো এটিয়ার্স বুলি সো আমি নহয় ভাইটি হত ভাইটি আহিলো নহয় বছন বেছি ডাঙৰ নহয় বেছি ডাঙৰ নহয় হৰু এফালে অকমান খেলাৰ হেৰি আছে আৰু ইয়াতে মানে আহিলে মানুহখিনি ষ্টে কৰিব পাৰে ইয়াৰ এটো মানে ধুনিয়া লাগিছে ন ঘৰকেইটা এৰে ইয়াৰে ঘোড়াটা আছে Juice at a kayasu, a two entry logot free assay. Juice, I got a sadis later juice dear. Econ de asso for Juas, could I connace Duniake? Heart does look to Livia. I got a steak or an egg cottage type assay, huru huru. আমি লাভৰ ভিতৰত বহি পেলাই ফটো উঠি আছো আৰু লগতে মেনুখন দি থৈ গৈছে চাও কি কি আছে কিবা ভাল আছে যদি এটা অৰ্ডাৰ দিও 10 ৰুপিছৰ পৰা ষ্টাৰ্ট 10 ৰুপিছৰ মানে ৱাটাৰ বাকীখিনি ড্ৰিংক 50 30 40 এখন ইয়াৰে ভিতৰত এখন হৰুকে মিনি পার্ক আছে ইয়াতে বহিব পাৰে কিবা যদি খাই ইয়াতে বহি খাব পাৰে আৰু ইয়া হাতি ইয়া হৰু পোৱালি কাৰণে সব আমিনো কি আৰু পৰপলি কানে ভাল ৰাহিব পাৰে আৰু 50 ৰুপিছত বহুত ৰিজনেবল হৈ যায় ন তো তেজপুৰৰ কোনোবাই যদি আহা নাই ইয়া লাগে এখন আহিব পাৰে পৰু বাচ্চাৰ কানে ভাল আৰু আৰু এখানে ইয়া খেলাৰে গুটে আছে জুলনা এখন আছে আমি জুলিব পাৰিম ইয়া Chicken hakka noodles. Aro dekhi tu bhale hobo jena lagise eta taste koile hai gombam. Ami bhat khai aisilu he kane. Man bor beshi tasty bolu noko. Thik ase aro. Khai boi meli ami jame aro. ফালে সানসেট হবলে লৈছে ফটো ছটো ইমান আন্ধাৰ হৈছে যেতিয়া উঠিলো অলপ চলো আৰু বাকি সাইডে যাবলে আছে কেতামান ধুনিয়া ধুনিয়া কটেজ আছে আপুনি গৈছিলো ফটো উঠিব নোৱাৰিলো ভালকে সো খাই বৈ পেলাই হেফালে যাম আমাৰ হৈ গ'ল ফটো ছটো উঠি এতিয়া সন্ধিয়া হ'ল 5টা বাজি পাৰ হ'ল সো এতিয়া আমি ঘৰলৈ যাবলে ওলাইছো আৰু ভালে লাগিলে টাইম স্পেন্ড কৰিলো অকণমান হ্যালো বলু এতিয়া যাও ইয়াতে বোট রাইডিংও হয় ইয়াতে বোটও চালাব পাই কিন্তু এতিয়া পানি কমি আছে এতিয়া নহয় সাগে এইটো হচ্ছে টিকেট কাউন্টার আপনারা আহিব পারে আর আমি
স্কুটি ইয়াত আছে বহুত ধুনিয়া মানে বতাহ দি আছে একদম হুলস্থুল নাইকিয়া পৰিৱেশ এতিয়া ঘৰলৈ যাওঁ আৰু ব্লগটো দীঘল নকৰোঁ আপোনালোকে ভিডিঅটো চাব আশা কৰোঁ ভাল পালে আৰু মই আপোনালোকক